Timeti patupati sangkare pedang tamang sangkang api ponyanya mimeta petati nang kunawan tanang camai hanjati karatang antanya hetaya sekaya yang prakarona sombo cia jampuan ព្រះពុទ្ធព្រះធម៌ព្រះសង្ឃជាម្ចាស់ដោយគ្រឿងសក្ការៈទាំងឡាយមានទៀននិងធូបជាដើមនេះដើម្បីសេចក្តីចម្រើនដើម្បីជាប្រយោជន៍ដើម្បីសេចក្តីសុខដល់អ្នកដ៏មានគុណទាំងឡាយមានមេត្តាបិតាជាដើមផងដល់ខ្ញុំព្រះករុណាផងអកាជាអង្វែងទៅអង្គ ព្រះអង្គញញយថាទាំងពួងដោយប្រប័យចំពោះព្រះអង្គអត់មានគ្រូអាចារ្យណាប្រណៅព្រះអង្គឡើយវេជ្ជាចរណសម្បណ្ណត្រង់ព្រះនាមថាអរហង្គព្រោះព្រះអង្គឆ្ងាយចាកសឹកសត្រូវពលគឺកិលេសប្រងទាំងវាសនាគឺកាយបយោគនិងវិជ័យបយោគសម្មាសម្ពុទ្ធោត្រង់ព្រះនាមថាសម្មាសម្ពុទ្ធោប្រោះព្រះអង្គញញយថាទាំងពួងដោយប្រប័យចំពោះព្រះអង្គអត់មានគ្រូអាចារ្យណាប្រណៅព្រះអង្គឡើយវេជ្ជាបីនិងវិជ្ជាប្រាំបីនិងចរណដប់ប្រាំស
มทาโลกกวิโตปรัวพระองค์เชียบจมันในไตรโลกอนุตตรอนุตตรอปรัวพระองค์ประสาทไสยลาติกุลรักบุคคลนามวยขมาสเมียนรัตเถตรงพระเนียมทาปุริสัตยมัสสารัตเถปรัวพระองค์เชียนในบรอดในเมียนอุปนิสัยกวนังตุเมียนบานสัทธาเทวมโนสานังตรงพระเนียมทาสัทธาเทวมโนสานังปรัวพระองค์เชียศาสนาจารย์ในเทวดานุมโนแตงลายปุถุโทตรงพระเนียมทาปุถุโทปรัวพระองค์ตรัสดังในจตุรัสยังนัดดตัยอัยตรัสดังพองภะคะเวียตรงพระเนียมทาภะคะเวียปรัวพระองค์เมียนดำนางพบจะเจ้าหายคือท่าพระองค์มันตรลอบกาเทียดลายนัทเมสารนังอัญญังวัฒนเตจีติปังติระลึกในยมประกาศนามันเมียนลายเมสารนังวรังเมียนตาประปุจจิมิจาจีติปังติระลึกดับประสาดบอกยมประกาศนาเอเตนะสัจจวัจจินចូលមានដល់ខ្ញុំព្រះករុណាដោយកិរិយាពលនៅពីសច្ចៈនេះឧត្តមង្គលបាតបង្គសង្វរឧត្តមង្គលខ្ញុំព្រះករុណាសូមថ្វាយបង្គំនៅលោកធូលីព្រះបាទនៃព្រះសម្មាសម្ពុទ្ធប្រសាទពងពួរដោយអវយវៈដ៏ឧត្តមគឺត្បូងពុទ្ធេយោខលិតោទោសោទោឯណាដែលខ្ញុំព្រះករុណាធ្វើឲ្យផ្លែងផ្លាត់ហើយក្នុងព្រះពុទ្ធជាម្ចាស់ពុទ្ធតតាំងមមសូមព្រះពុទ្ធជាម្ចាស់អត់នៅទោសនោះដល់ខ្ញុំព្រះករុណាអថងិការីអាយបដ្ឋាចិននានាងមកខពវេសាយឧជោចមេកោធម្មោអយ៉ាងសន្តិការោបណៃតោនៃយាបណមមិធម្មំព្រះសទ្ធម្មអណាជាធម៌ប្រកបដោយអង្គ8ប្រការជាគុណឡើងដំណើររយបុគ្គលជាម្ចាស់ជាផ្លូវដ៏ត្រង់ក្នុងកិរិយាញាណជនដែលប្រាថ្នានៅប្រណិព្វានឲ្យចូលទៅកាន់ប្រណិព្វានបានប្រទាននេះទុច្ចរំងាប់បងនៅផ្លើងទុកផ្លើងកិលេសជាធម៌ដ៏ឧត្តមជាគុណញាណសត្វឲ្យចេញចាកសង្សារទុក្ខខ្ញុំព្រះករុណាសូមក្រាបថ្វាយគំនៅព្រះសត្វធម្មនោះដោយគោរពយេចធម្មាអតីតាចយេចធម្មាអនាគតាបច្ចុប្បន្នាចយេធម្មាអហង្វន្តិយមិសប្បតិយធម៌ទាំងឡាយឯណាដែលជាធម៌របស់ព្រះសម្មាសម្ពុទ្ធពៀនកន្លងទៅហើយក្តីព្រះធម៌ទាំងឡាយឯណាដែលជាធម៌របស់ព្រះសម្មាសម្ពុទ្ធនឹងមានមកក្នុងកាលខាងមុខក្តីព្រះធម៌ទាំងឡាយឯណាដែលជាធម៌របស់ព្រះសម្មាសម្ពុទ្ធទ្រង់ប្រដិស្ថានទុកក្នុងកាលសពថ្ងៃនេះក្តីខ្ញុំព្រះករុណាសូមក្រាបថ្វាយបង្គំនៅព្រះធម៌ទាំងឡាយនៅគ្រប់កាលទាំងពួងស្វខាតោភគវតាធម្មោព្រះបរិយត្តិធម៌គឺព្រះត្រៃបិដកជាធម៌គឺព្រះដំមានព្រះភិក្ខត្រង់ត្រាសំដែងហើយដោយល្អធម្មោប្រណិពលងអន្តរធម៌មាន9ប្រការគឺមគ្គ4ផល4និព្វាន1សន្តតិកោជាធម៌គឺព្រះអរិយបុគ្គលទាំងពួងដឹងបាត់ឃើញបានដោយបច្ចុប្បន្នអ្វីខណញ្ញានគឺថានឹងបានដឹងដោយស្ដាំដោយជឿបកលដតៃនៅនៅក៏តែគឺឃើញច្បាស់ដោយខ្លួនឯងអាកាលិកោជាធម៌ឲ្យនៅផលមិនរងចាំកាលគឺថាកាលបើព្រះអរិយមគ្គកើតឡើងហើយក៏កើតក្នុងលំដាប់គ្នាមិនបានយឺតយូរឡើយអេហេបាសិកោជាធម៌គួរដល់អេហេបាសវិធីគឺថាបើព្រះអរិយបុគ្គលដែលបានសម្រេចផលហើយក៏គួរនឹងហៅបុគ្គលដ
ปัจจัยอัจจุลมกเมบานอัปปนยิกาจิตถะคือพระอริยบุคคลกอบใบบังอัญจุลมกตกขนองคลวนได้อำนาจในเพียวเนปัจฉัตตังเวติตาโพเวญโยเจตถะคือเนปรายจังลายเมียนอุคคเดตัญญูบุคคลจิตตามกอบใบดังกอบใบเคลื่อนจะมาขนองเชิญในคลวนอัตเทเมสารนังอัญญัง วัตตะเตเจติปังติระลังในขญมประการณามันเมียนลายสมเมสารนังวรังเมียนแต่ประทวจิมจาเจติปังติระลังนับประสารบอกขญมประการณาเอเตนะสัจจวัจจินอัตเมจิยมังกะลังสงเสริสวสในจิยมังกวจอมเมียนนอกขญมประการณาได้กิริยาโปในเปียสัจจเนอตมังเก นวันเตหังธรรมจตุวิทังวรังขญมประการณาสมกราบไหว้บังคมในประทวนประสาเมียนปีประกาคือพระปริยัติทอนังพระนปโลกตรทอดน้อยอวัยวะดอดดำคือตบองเตอเมตโตสาโตอนาได้ขญมประการณาเถอไอพลังพลอดไอขนมประทวจิมจาธรรมตังมังสมประทวจิมจา ในตนนุดาขยมประการณาสังโฆวิสุทโธอวรตะขณัยยาสันตันตรียาสะปมลปะให้นาคุณเณรแกสมาธิปัตตาอนาสวะทังปนัมมาไม่สังแคประหารยะสังอนาดับบริสันวิเศษเจตขณัยยะบกกลดับประสาเมียนอันตรีรมงอบหายเมียนมันเต คือเรียกเกียรติกันแลตั้งปวงมังสาบางหายเจียประสังนอหายในกิริยาสมัยได้คนตึงไหลดัชรันเจียประสังเมียนอาสวัตถามันเมียนคือทาเจียประไขนาสรอบขยมประการณาสมกราบถวายบังคมในพระอริยสังโนดายโกรยเยจะสังเคียไตตาจะเยจะสังเคียอนาคตาไปเจ้าปันนาจะเย สังเขียอาหารวันเตียมิสัพเตียพระสังแต่งลายอนาได้เจียประสังบานสมรัยแม่นพอกันลองแต่หายไกลประสังแต่งลายอนาได้เจียประสังนังบานสมรัยแม่นพอขนองกาข้างหมกได้ประสังแต่งลายอนาได้เจียประสังบานสมรัยแม่นพอขนองกาเจียไปจบบันในได้ขยมประการณาสมกราบถวายบังคมในประ สังแต่งลายโนครบกาแต่งปัวสปะเดปันนาวพระกเวตาสาวกสังโฆประสังเจียสาวะในประดมเมียนประเพียรลองประเนบันหายได้ประไปคือประเนบันตามคนลองประนับพลองกันตรัสทอุจุปะเดปันนาวพระกเวตาสาวกสังโฆประสังเจียสาวะในประดมเมียนประเพียรลองประเนบัตได้ตรังคือประเนบัต เจียมาจิมาปเนปเทียเนียยปเนปันนาภะกวตาสาวกสังโฆประสังเจียสาวะในประดมเมียนประเพียรโลกประเนบัตนามใบตราดังในประนับเพียนเจียสถานตั้งปวงสามัยจิปเนปันนาภะกวตาสาวกสังโฆประสังเจียสาวะในประดมเมียนประเพียรโลกประเนบัตดัสามกัวดาวสามัยจิกรรมคือประเนบัตกัวดาว สัมมาทิปัญญายติเตียงจัตตาเรปุริสยุเกียนในประสังอนะบารับเจียกูในบาราแตงลายเมียนบวนกูคือประสังได้บานสมรัยในสาวตาปฏิเมียงปฏิพ่อเจียกูมวยสกเตียเกียมิแม่นังสกเตียเกียมิพ่อเจียกูมวยอนาเกียมิแม่นังอนาเกียมิพ่อเจียกูมวยอรหัตตะแม่นังอรหัตตะพ่อเจียกูมวย อัตตปรสสะปกกะเลียเจียบราบกอลเมียนประใบคือประสังดาลบานสมราชนาสาวตาปฏิเมะมวยสาวตาปฏิพอมวยสกเตียเกียมิเมะมวยสกเตียเกียมิพอลมวยอนาเกียมิ
ปรมัจจันทร์ในพร้อมแต่งพระสารีริกเตียนในพระปุณณมหาโพธิปรังได้คุณนักได้ลมอ่อนลมอ่อนจิตบริสุทธิ์และกำบังอัญเชลีนั่งพระพุทธรูปดำนางองค์พระมุนีได้ท่านในกรมตีท่านเนียนุเตียงอ่อนได้ในเจนในคนพระมิตรบนประสาทผัวได้แต่งแต่รมลัวรมรัตตงไปอันตราย ปัจจยังภวัตมานังเทตมาตเมเวตังยติตังเสนาสนังตตุปพุญญกายปกโลเทตมาตกาเนสัตตาเนจีวสัญญาปัจจยังภวัตมานังเทตมาตเมเวตังยติตังสันตมาตาตตุปพุญญกายปกโลเทตมาตกาเนสัตตาเนจีวสัญญาปัจจยังภวัตมานังเทตมาตเมเวตังยติตังเสนาสนังปัจเสวามิเนเตวสัยตาสัพพะเนขิยตายอนาสัพพะเนขิยตายังดังสมกสเวตาตัปเสรังสัพพะสัมภาสานังตายเยวเตวเอมาสกายาสัทธยายะปนายเวหังสปรติยาปรามจริยานุกหายะอิตปุราณังเจเวตนัง
ปัจจัยมหาติกาสัพเพเตปัจจัยมหาติกาสัพเพเตสัพพโลเปตาเวสารัญเญอุปกตาสัพเพเตปัจจัยสัพพันธานมตมังไสยเนตานตันเตเตปุริสาสุสาพระมจักกังปวัตเตนติโลกเกอัปปริวัติยังอุเปกาโพตตมเมอัตถารสัญญายกาตวัตตังสลกนโนเปตาสัจจานุปจัญจเนตริยเพียมาปเพียโสปเพียสัพเพเตมุนิกัญจริยปุถิยะ.
เอเตสัพเพไคนาสวาจิเนมหาปะเพียมหาเตเจียมหาปัญญามหาปะเลียมหาการณิกาติเรียสัพเพอานังสุขาวิหาติปาเนียตาปตัตตาจตานาเลนาจปาเนนังกตัยปวนโทมหาสาสาสารณาเจเตสินาสเตวกาสโลกาสสัพเพเตปรายเนียสรสาปาเตวะวันเตียมิปริสัตตเมวจสามนัสสาเจวะวันเตียมิตถาคตสยันเนอาสเนธาเนกมเนจาปิสัพเตียสเตียสุเพนระคันตปุถีสันติการาตวังเตทวารกิตาสันตาหมดตาสัพพะเยนนจสัพพโรกวินิมัตตาสัพพสันตาปวัยจิตาสัพพเวรมติกันตานปุตตาจตวังภวยะเตสังสายเจนสัยเลนขันธเมตตาปะเลนจัตเตปตมะเหนุราคันตอารกยนสกะนะจาปุราติมาสมังติสาภิเกสันติภูตามหาติกาเตปตมะเหอนุราคันตอารกยนสกะนะจาติอะเนสมังติสาภิเกสันติเตวีมหาติกาเตปตมะเหอนุราคันตอารกยนสกะนะจาปัจฉิมาสมังติสาภิเกสันตินิยกิยมหาติกาเตปตมะเหอนุราคันตอารกยนสกะนะจาอัตตรสมังติสาภิเกสันติยะคาติกาเตปตมะเหโนราคันตอารกยนสกะนะจาปรมัตติสังตทราทาติกะเนนวิรลกะปัจเมนวิรุปะคะกะเวราอัตตรติสังจัตตาราเตมหาริจิยโลกปาลายัสสะนะเตปตมะเหอนุราคันตอารกยนสกะนะจาอากาสัทธาจะภูมิมาทาเวียนเนียมหาติกาเตปตมะเหอนุรักขันตอารกเจนสุขเณนะจาสัทธาจะภูมิมาทาเตเวียนเนียเกียมหาติกาปัญญังเมอนโมตันเจรังรักขันตศาสนังอากาสัทธาจะภูมิมาทาเตเวียนเนียเกียมหาติกาปัญญังอนโมตันเจรังรักขันตเรจีโนอากาสัทธาจะภูมิมัทธาเตเวียเนียเกียมหาติกาปัญญังโนอนโมตันเจรังรักขันตเนียตยาวอากาสัทธาจะภูมิมัทธาเตเวียเนียเกียมหาติกาปัญญังโนอนโมตันเจรังรักขันตปาในนาวอากาสัทธาจะภูมิมัทธาเตเวียเนียเกียมหาติกาปัญญังโนอนโมตันเจรังรักขันตโนสัตติยะสัพเพวรัตถิมายะทิสายะสัตตาเวรียสุขายหันตสัพเพปรัตถิมายะอนุทิสายะสัตตาเวรียสุขายหันตสัพเพตะคะนายะทิสาสัตตาเวรียสุขายหันตสัพเพตะนายะทิสาสัตตาเวรียสุขายหันตสัพเพปัจฉิมายะทิสายะสัตตาเวรียสุขายหันตสัพเพปัจฉิมายะอนุทิสายะสัตตาเวรียสุขายหันตสัพเพอัตตรายะทิสายะสัตตาเวรียสุขายหันตสัพเพอัตตรายะอนุทิสายะสัตตาเวรียสุขายหันตสัพเพเหตมายะทิสายะสัตตาเวรียสุขายหันตสัพเพอปริมายะทิสายะสัตตาเวรียสุขายหันตสัพเพสัตตาเวรียหันตสุขิตาหันตนัตตุขาหันตอัพเจปัจจียหันตอนิคียหันตติคียยุคาหันตอโรคียหันตสัมปัตตัยสมัยฉันตสุขิอัตตานังวะริหันตตุขาปัตตายนะตุขาปยัปปัตตาจนะปยัสสาวกาปัตตาจนะสาวกาหันตสัพเพไปปานะนาสัตว์ทั้งหลายทั้งปวงดาลดาลหายนอสิกใดตกส้มอายเจียสัตว์บัดสิกใดตกเตอดาลดาลหายนอภัยส้มอายเจียสัตว์บัดภัยเตอดาลดาลหายนอสิกใดสาวส้มอายเจียสัตว์บัดสิกใดสาวเตอปุตติเฮนุสเตอธัมเมนุสเตสังเกนุสเตไสลานุสเตจังเกน
นสตัยเทวีนสตัยอปสมานสตัยมรณานสตัยกายกตานสตัยอานาปานสตัยเมตตาการณามุทิตาอเปกขาเนียมารูปังอนัยจังเนียมารูปังตกขังเนียมารูปังอนัตตากายานุปัสสนาสติปัฏฐานเวทนียานุปัสสนาสติปัฏฐานจัตตานุปัสสนาสติปัฏฐานธัมมียานุปัสสนาสติปัฏฐานา